మీరు కోపంగా ఉన్న ప్రతి నిమిషం 60 సెకండ్ల ఆనందాన్ని కోల్పోతారు. కొందరు ఎక్కడికి వెళ్ళినా ఆనందాన్ని కలిగిస్తారు. మరికొందరు ఎప్పుడు వెళ్ళినా ఆనందాన్ని కలిగిస్తారు. మీ కలల జీవితాన్ని గడపడమే మీరు చేయగలిగే అతిపెద్ద సాహసం. ఆశావాదం ఒక ఆనంద అయస్కాంతం. మీరు సానుకూలంగా ఉంటే మంచి విషయాలు మరియు మంచి వ్యక్తులు మీ వైపుకు ఆకర్షితులవుతారు. కటిక చీకటిలో అయినా నిశ్శబ్దంలో అయినా ప్రతిదానికి దాని అద్భుతాలున్నాయి. మీరు ఏ స్థితిలో ఉన్నా అందులో సంతృప్తి చెందడం నేర్చుకోండి. ఆనందంగా ఉండడానికి ఒకే ఒక మార్గం ఉంది. అది మన సంకల్పశక్తికి మించిన వాటి గురించి, అంటే మన చేతలతోనో ఆలోచనలతోనో మార్చలేని వాటి గురించి చింతించడం మానేయడం. సంతోషంగా ఉండడమే తప్ప సంతోషంగా ఉండడానికి ప్రత్యేక కారణం లేనివారు సంతోషంగా ఉంటారు. అంటే మీరు సంతోషంగా ఉండడానికి కారణాలు వెతుక్కోకండి. మీరు అలలను ఆపలేరు, కానీ వాటిలో కొట్టుకుపోకుండా ఉండడానికి ఈతనైతే నేర్చుకోవచ్చు. ప్రతిరోజు ఒక కొత్త రోజు. మిమ్మల్ని బాధపెడుతున్న నిన్నటి విషయాలను వదిలిపెట్టి నేటిని కొత్తగా ప్రారంభించండి.